대구의 새벽 공기는 오늘도 얇게 떨렸다. 도시의 불빛이 반쯤만 깨어난 그 시간, 오래된 연습실 문을 밀고 들어선 손비나는 한 호흡을 길게 들이켰다. 벽면에 얼룩처럼 남아있는 테이프 자국, 축축한 방음 패널 사이로 스며드는 바람소리, 발끝에 닿는 미세한 먼지의 감촉까지. 이곳의 모든 것은 과거와 현재, 그리고 반드시 닿아야 할 내일을 동시에 불러내는 주문 같았다. 그는 마이크를 두 손으로 감싸쥐고 낮게 중얼거렸다. 노래는 나를 살게 하는 숨결이다. 하지만 그 숨이 꺼지지 않도록 지켜준 건 언제나 한 사람, 삼남매를 혼자 키워낸 아버지였다. 무명 시절의 무대는 늘 한 대의 낡은 승합차 뒷칸처럼 좁고 흔들렸다. 겨울밤, 새벽의 얼음장 같은 공기를 뚫고 달리던 고속도로 위. 스티어링 휠에 눌러붙은 기름때보다 더 두껍게 남아있던 건 아버지 손등의 굳은 살이었다. 대기업의 번듯한 명함 대신 동네 세탁소의 비눗내로 하루를 증명하던 사람. 햇볕에 바랜 작업복 주머니엔 늘 두 가지가 들어있었다. 손잡이가 미끄럽도록 다른 가위 한 자루, 그리고 아들의 무대 일정표 한 장 생계와 꿈이 같은 주머니에서 부딪히며 굳었다가 펴지기를 끝없이 반복하던 날들. 한겨울 눈보라가 전조등을 삼키던 밤에도, 한여름 열기가 음향 장비를 땀으로 적시던 오후에도 그 사람은 운전석을 지켰다. 지루하고 고단한 주행의 마지막에 늘 같은 한마디가 덧붙었다. 비나야, 오늘도 무사히 노래하면 그걸로 됐다. 그 문장이 무명 12년의 밤을 통째로 밝혀주었다. 하지만 모든 밤이 따뜻했던 건 아니다. 서해의 끝자락, 소금기 어린 바람이 볼을 스치던 어느 여름날. 휴게소 테이블에서 김밥 한 줄로 허기를 달래고 도착한 공연장엔 차갑게 내려앉은 네 글자가 기다리고 있었다. 행사 취소. 캐리어 속 반짝이 재킷은 한숨처럼 접혔고 텅 빈 광장 위를 바람만이 쓸고 갔다. 철제 펜스가 부딪히는 가벼운 진동, 바닥에 긁히는 현수막에 거친 소음 사이로 그는 아버지의 눈을 제대로 마주치지 못했다. 죄책감이 입술을 굳게 막고 분노와 좌절이 가슴팍에서 동시에 자라났다. 그때 아버지는 오래된 얼룩을 비누칠하듯 조용히 말했다. 비나야, 오늘은 바다나 실컷 보자. 공연보다 더 귀한 게 있니? 우리가 같이 있다는 거. 그 말에 그는 고개를 숙이고 파도 소리에 눈물을 숨겼다. 울면 아버지가 속상해할까 봐 삼켰던 그날의 눈물은 세월 속에 잠들었다가 언젠가 더 먼 곳에서 빛나는 별처럼 돌아왔다. 세상이 그의 이름을 부르기 시작하던 밤, 스포트라이트가 폭포처럼 쏟아지던 무대 위에서 손비나는 천천히 말했다. 오늘의 노래는 아버지께 드리는 편지입니다. 카메라 렌즈가 가족석을 비추고 그 화면이 미세하게 흔들리던 순간 웃음인지 울음인지 분간하기 어려운 표정이 관객의 심장 한가운데로 전해졌다. 형제자매가 서로의 손을 꽉 잡고 눈가를 훔치던 그 장면은 텔레비전 전파를 타고 전국의 거실로 번져나갔다. 결과 발표에서 그의 이름이 불렸을 때 무대 뒤편의 긴 터널을 통과해온 세월이 파도처럼 몰려와 그와 아버지, 그리고 관객 모두를 껴안았다. 그 자리에서 그는 약속처럼 말했다. 아버지, 이제는 제가 호강시켜 드릴게요. 약속은 말에서 멈추지 않았다. 가장 먼저 그는 아버지에게 쉼을 선물했다. 새벽 5시 세탁소 불을 켜며 셔츠에 김을 올리던 습관을 잠시 내려놓게 하고 제주행 비행기 표 2장을 건넸다. 한라산 자락에서 부는 바람을 맞으며 아버지는 중얼거렸다. 세상에 이렇게 한가한 시간이 있었구나. 평생 천을 만지던 손끝이 그날 처음으로 바람의 결을 배웠다. 가볍고 투명해서, 그래서 더 오래 기억나는 촉감. 그 다음은 집이었다. 공연 수익과 광고료 일부를 모으고 또 모아. 햇살이 가장 먼저 들이치는 아파트의 현관문을 열던 날, 엘리베이터의 맑은 경보음이 작은 축포처럼 울렸다. 현관 비밀번호를 누르며 손등에 맺힌 땀을 숨기지 못한 그가 문을 열자 아버지의 걸음은 둥근 빨래통이 멈추듯 조용했지만 분명했다. 바닥을 툭툭 쳐보고 창가로 다가가 햇빛을 손바닥으로 봤던 아버지는 아주 작은 목소리로 물었다. 이게 진짜 꿈이냐? 그 물음은 울음도 웃음도 아닌 결심처럼 방 안에 머물렀다. 그는 미소 지으며 답했다. 아버지, 냄새가 다르죠. 세제 냄새 말고 햇살 냄새요. 아버지는 그제야 환하게 웃었다. 그래, 이제 우리 집은 햇살로 달인다. 그날 저녁 식탁 위엔 거창한 요리 대신 오래된 주전자에서 끓인 보리차와 김치 한 접시, 시장에서 사온 굴비 2마리가 올랐다. 젓가락을 들었다 놓았다 하던 아버지는 벽을 가리키며 말했다. 저기 콘센트가 2개나 있네. 세탁소는 늘 모자랐거든. 남들의 눈엔 사소한 것들이 그에게는 혁명이었다. 밤이 깊자 아버지는 베란다로 나가 새 풍경을 오래 바라봤다.
마치 빨래줄을 찾는 사람처럼 한참을 서 있다가 돌아서며 말했다. 비나야, 내일 아침엔 내가 좋아하는 계란을 내가 삶을게. 그의 고개가 천천히 끄덕였고 어둠 속 두 사람의 그림자는 같은 길이로 포개졌다. 그날 이후 집은 사진첩 대신 그들의 일상을 저장했다. 현관 앞에 늘어선 신발의 방향, 냉장고 문에 붙은 동그란 자석 메모, 식탁 위에 놓인 낡은 만년필과 초록빛 노트. 아버지는 아파트 쓰레기 배출 요일과 경비실 전화번호를 적고 우편함 비밀번호를 연습하듯 중얼거렸다. 새로운 생활의 리듬을 손가락 끝으로 더듬어 외우는 모습은 평생 섬유에 오를 만져온 장인의 손길처럼 정교하고 다정했다. 이야기는 다시 무대로 이어졌다. 공연 당일, 객석은 이미 뜨거웠다. 슬로건과 함성이 조명보다 먼저 공기를 달구었다. 리허설을 마치고 분장실 거울 앞에 선 그는 셔츠 단추를 2개 풀었다. 오늘은 숨을 더 많이 들이쉬고 더 많이 내놓아야 하는 날. 첫 곡이 끝난 뒤 그는 예고 없이 말을 꺼냈다. 오늘 이 자리에 제 아버지를 모시겠습니다. 객석에서 탄성이 터지고 스태프와 밴드가 눈빛을 주고받는 사이 무대 뒤 커튼 사이로 한 사람이 수줍게 고개를 내밀었다. 세탁소 앞에서 고무장갑을 벗어 말리던 손, 밤샘 운전해도 핸들을 놓지 않던 손, 그 손의 주인이 조심스럽게 한 발 한 발 무대로 올라왔다. 음악이 잦아들고 호흡마저 고요해졌을 때 그는 마이크를 아버지에게 건넸다. 깊은 숨을 들이마신 아버지는 딱 한 문장을 말했다. 우리 비나, 노래할 때 제일 예쁘다. 번개처럼 짧고 파도처럼 길게 퍼진 그 한 문장에 객석이 흔들렸다. 누군가는 입을 틀어막았고 누군가는 응원 타월로 눈가를 가렸다. 조명이 돌아 무대 가장자리를 훑자 객석의 이곳저곳에서 반짝이는 물결이 일어났다. 그날의 스타는 단 한 명이 아니었다. 사랑은 언제나 복수형으로 빛났다. 그 순간을 오래 붙잡기 위해 그는 다음 곡의 첫 소절을 한 박자 늦게 끊었다. 노래는 편지입니다. 편지는 마음으로 배달됩니다. 제 평생의 집배원, 아버지께. 가사와 멜로디가 관객의 흉곽을 통과해 심장까지 배달되는 동안 악보의 점과 선은 어느새 아버지의 손금처럼 읽혔다. 합창이 일어났고 공연장은 하나의 커다란 가슴처럼 고르게 오르내렸다. 공연이 끝난 뒤에도 이야기는 계속됐다. 집으로 돌아온 아버지는 거실, 조명을 켰다 껐다를 몇 번이나 반복했다. 밝아졌다, 어두워졌다를 되뇌는 그 손동작 속에 세탁소에서 밤을 지새우던 습관과 새로운 집의 호흡을 익히는 설렘이 동시에 반짝였다. 이튿날 아침, 식탁 위 초록빛 노트에 동그란 글씨가 늘어섰다. 오늘의 할 일, 분리수거, 우편함 확인, 화분 물 주기, 그리고 가장 마지막 줄에 조심스레 적힌 문장. 비나 공연 끝나면 같이 저녁 먹기. 그는 그 페이지를 보고 한참 동안 웃었다. 햇빛이 커튼을 건너와 노트 위에 앉았고 그 빛은 마치 이 집의 새 주소처럼 반짝였다. 햇살 가득한 집은 단지 벽과 창으로 이루어진 공간이 아니었다. 누군가의 고된 어깨를 내려놓을 의자를 마련하는 일이었고 오랫동안 말하지 못한 마음의 문장을 거실 한가운데 세우는 일이었다. 세탁소의 비눗방울처럼 금세 터져 사라질 줄만 알았던 꿈이 이번엔 벽지의 무늬처럼 집안 구석구석에 스며들었다. 아버지는 더 이상 시간의 가장자리에서만 서 있지 않았다.